สบายดีพี่น้อง สบายดียามเช้า สบายดีเบิดสุผู้สุคน พามาเลาะไฮ่นาสีเขียวอีกแล้ว เขียวแล้วนี่ สุกแล้วบ่จักเนาะ คือเหลือมคักแท้ แต่ตาสุกอยู่นะ เริ่มสิได้ปิดแล้วบ่จัก วานนี่ปิดหมากนะ ขึ้นไปมันก็สุก สุกแหละ หวานพร้อม แต่ว่าสายพันธุ์นี่แฮ่งสิหวานแฮง เมย่านี่ โอ้ย สุดยอดความหวาน ป่าข้าวโพดเลยเนาะเว้ย เดี๋ยวพอได้ต้มอยู่ดอกเบิ่ง กำลังเป็นหมาก กำลังใส่หมาก จักหน่อยหดให้เบิดพอดี ปุ๋ยสองกระพุย พุยหมากพี่น้อง เร่งหมากมัน ตะกี้ซ้ำได้แล้ว โอ้ย เข่า มึงดูเข่าเนาะ โหดโพ กำลังใส่หมาก กำลังใส่หมาก บ่งามปานใดเลยหรอก มันฝุ่นบ่พอหรือว่าจั่งใดนะ มันหนาไวกะเดาะ เฮาสิทอมมันให้มันใหญ่ๆ พอดีออกดอกแหละ เฮาก็คนหนึ่งที่มักสีเขียวพี่น้อง สีเขียวนี่มักขนาด มักบรรยากาศสีเขียวๆ มักสีเขียว มักท้องทุ่งนา เบิ่งแล้วสบายตาเนาะ สีเขียว แล้วก็ดึงใบมันออกก่อนนะ ตัวน้อยตัวใหญ่ก็เวลาก็เป็นหมาก พอได้กินเฉยได้เนาะ น้อยๆ ก็ได้เป็นหมากเป็นใน ปวดก็ได้ การมัน ป่าข้าวโพด มันตัวใดห่างๆ มันก็สิต้นใหญ่ มันก็สิหน่วยใหญ่อยู่ หน่วยใหญ่ก็แซ่บคือเก่าพี่น้องเอ้ย ความแซ่บบ่ต้องห่วง แซ่บแน่นอน หดปุ๋ยไปเลย ถ้ารอเบิ่ง ลิตรมันสิออกมาส่ำใด แนมสบายตาเห็นบ่ สีเขียวงาม แนมสบายตาดีกว่าปะทุ่งนาให้อยู่ ตะเว็นก็ขึ้นแล้วล่ะพี่น้องพู้น ให้พี่อ้อยหาแมงแคงให้จักสิได้จักโต ได้อยู่บ่น้อ งัวควายก็เต็มอยู่ ตื่นเช้ามา มาแต่เช้าเลย ตื่นเช้าแล้วมาละ ตั้งงามแท้เลย ตั้งมอกอยู่ เอ้ย หน่วย ตั้งงามอีหลี แตงโม พี่น้องเอ้ย ได้เห็นส่ำนี้กัน ดีใจเลย ผลผลิตเจ้าของปลูกครั้งแรกนะ เห็นหน่วยนี้ พอเป็นหน่วยเป็นหมากก็ไคแน่แล้วล่ะ ว่านี่ปิดไปเลยลูกนี่นะ สุกเสยนี่ ลูกนี่ก็สุกคือกันนี่ ลูกสุกแน่นอน ลูกนี่ก็สุกเด้นี่ ขวัญมันทบแล้ว สุกคือกันนี่ก็ได้ ซุมนี่แม่นมันสุกเบิดแล้วบ่ เรามันสุกเบิดแล้ว เบิ่งคักๆ ซะก่อนนะเว้ย มันสิ เอาว่ามันสุกเบิดแล้วนะ เริ่มได้ปิดไปได้นี่ แถวนี้นะ หน่วยงามบ่หลายไฮ่นี่นะ ตอนปลูกอิดน่ะเครืองาม หมากมันบ่มี เขาว่ามันสุกไปแล้ว สำหรับซุมเฮาก็สิได้กินหน่วยพวกหน่วยน้อยๆ นี่ มีสองหน่วย หน่วยหนึ่งไปใส่ ปิดไปละ หมากหลายกว่าหมู่ไฮ่นี่แหละ มันบ่ใหญ่ หลายอยู่ แต่ว่าหมากใหญ่ก็หลายกว่าหมู่ไฮ่นี่นะ กะนั้นก็บ่ได้ พร้อมเริ่มสิปิดเลยแหละพี่น้องเอ้ย เบิ่งนะ บ่ได้หน่วยใหญ่ก็หน่วยส่ำนี้ก็โอเคนะ ส่ำนี้ก็งามแล้ว เดี๋ยวนี้หน่วยงามอยู่ กลม มันกลมบ่หลุด กลม มันกลม สองหน่วยนี่ก็ เฮาคิดว่าคือสิสุกเลยแหละ นะ นี่ นี่ เบิ่งดู สิไปดีดเบิ่ง หน่วยใดมันบ่สุก หรือว่ามันเป็นอะไร หน่วยที่จริงมันสิใหญ่เด้หน่วยนี่ แต่ว่าไก่เฮ็ดมัน โอ้ หน่วยนี้ก็ตั้งงามดี ยังบ่สุก บ่ให้เป็นสมุดได้บ่นี่ กับอย่างหนึ่งเฮาจ่งไว้หลาย หลายเครือเกินหั่นเด้ หลายเหง้านี่ มันก็บ่ปานใด ปีหน้าสิปรับปรุงใหม่ เฮาจ่งไว้ประมาณสองเหง้าก็โอเค อันนี้จ่งไว้สามสี่เหง้า มันยากอาหารกันแน่ แถวนี้ก็ใหญ่อยู่เลยเด้ ว่าสิบ่ใหญ่พี่น้องนี่ เริ่มใหญ่เลยเด้นี่ พวกพันธุ์เมย่านี่ ยาวเลยบัดนี้ เห็นบ่ ยาวโคลุโคโลออกมาเลย คันมันสิใหญ่นะ มันใหญ่ไวในพันธุ์เนี่ย ยาวออก ยาวออกเลย นี่ ใหญ่เลยเด้นี่ แถวนั้น เสียดายเครือเดียวนี่พี่น้อง เครือนี่นะ ยาวก็ยาว งามก็งาม หมากบ่จับจักหน่วย โพด ตะกี้พุ่มนี่งามกว่าหมู่ บ่แล้ว จักเป็นอันใด ตายไปเบิด แตงโม กอไผ่หน่อไม้เฮากำลังแตกขึ้นอีกแล้วเด้อพี่น้องเอ้ย กำลังแตกขึ้นอีกแล้ว น้ำเต็ม มันดูดน้ำขึ้น แตกขึ้นอีกแล้ว สิแตกขึ้นตามไปแล้ว เห็นบ่นี่ นี่ขึ้นนี่แหละ ได้เก็บเรื่อยๆ ออกหน่อออกตัวนั้นละ ตาตูตาเตาแล้วพุ้น เริ่มออกตาเตาตัวเตาแล้วบัดนี้ ลองดู ออกหน่อแล้ว เบิ่งใบมันเขียวแฮงอะดี มันได้กินอาหารเนาะ ใบเขียวดีเลย ออกตาตูตาเตา นี่ เห็นบ่ ใหญ่เลย เริ่มใหญ่แล้ว กอนี่มันสิออกหน่อ มันออก มันสิพ่นขึ้นมาแต่หลุม เพราะว่าดินยังถมมันอยู่ หน่อนี่เนาะ ออกแต่เฮิงเลย กำลังสิเป็นหน่อขึ้นมา ดูแหนง มีแต่แหนงใหญ่ๆ เด้อ เห็ดเฮาก็เรียบร้อยพี่น้อง จบฤดูแล้วเด้อ เบิดแล้ว เบิดฤดูแล้ว หน่อไม้เพิ่นก็จองเข้ามาแล้วล่ะ จองเรียบร้อยแล้ว ขอบคุณหลายๆ แม่เพิ่นอยู่ ผู้เคยฝากเงินให้หั่นล่ะ เพิ่นจองไว้เรียบร้อย ขอบคุณเบิดทุกผู้ทุกคนเนาะ พ้อกันใหม่คลิปหน้า